အဲ့ဒီဌာနတွေရဲ့လုပ်ငန်းတွေပတ်မှုကိုကျွန်တော်တို့နေ့စဉ်လုပ်ငန်းတွေပတ်မှုကိုကျွန်တော်တို့အတွင်းရေးမှုကနေတာဝန်ယူပြီးတော့ကြီးကြပ်တယ်ဌာနမှာလုပ်နေတဲ့ဌာနတာဝန်ကြီးရဲ့ဘော်တွေရဲ့လုပ်ငန်းလက်ပတ်မှုတွေတာဝန်အဲ့ဒီဘုလုပ်ငန်းတွေအားလုံးရဲ့လုပ်ငန်းအစီရင်ခံတာကိုသုံးလတစ်ချိန်ကျင်းပတယ်ဘုကော်မတီစည်းဝေးမှာ
ตะคันเจนเราดูป้องตัวอัตราเลยบุกกรมดีวันนี้อารมณ์เจนเราดูเจ็บบาดเลยตรงนั้นเจ็บบาดเลยบุกกรมดีซีเวมาผู้เลิกท่าเลยท่านาเสียงลงงานสิ่งขันเราเตรียมเอาไว้ท่านาเสียงสิ่งขันเราดีวิวดีเยาว์เลิกเลิกเดี๋ยวไม่เลิกผู้อาเนจะดีบาดชีวิตเลยตัวเดียวผู้ดีบาดชีวิตเลยสุราห์อารมณ์ไว้มีเราเจนเราดูต้องพิจารณาเราคาเจนเราดูดีลงงานนี่เนี่ยปัจจุบันดีเราแก้มุ่งเส้นผู้ชีมีชีว เจ้าหน้าที่การเมืองชีมิชิเจ้าหน้าที่การเมืองชีมิชิอันนี้ก็เป็นเรื่องเจ้าหน้าที่เสียด้วยสิ่งที่เราต้องใช้สิ่งที่เราต้องมีอยู่ที่เด็ดด้วยนี่เป็นเรื่องเจ้าหน้าที่ใช้ยาสักขั้นหนึ่งก็ฐานะอะไรลงงานเดี๋ยวแป๊บหนึ่งนี่เท่าเลยอันนี้เรื่องเสียด้วยสิ่งที่เราต้องใช้ด้วยมือยาสิ่งต่างๆไว้เราที่กูว่าเจ้าหน้าที่เจ้าหน้าที่ตอนนี้เราได้ทำมาที่เวจีอะ ตัวจะไปตลาดนี่เห็นจะมาเยี่ยมจีเนี่ยเราจะมาอยู่ซาลีพี่เราจะเราที่ตอนนี้ลงงานเราได้ทำมาที่เวจีวันนี้เราเปล่าเปล่าเปล่าอยากพี่เราเราต้องช่วยสอนจุดนี้คุณชิลุชิที่จริงว่าอุปสรรคพวกเราเราได้โอเคจุดนั้นรู้มาที่ที่เชื่อเรื่องเสียงเสียงที่จะที่บ้านที่เสียงเสียงที่จุดนั้นรู้ดาวเลยจุดนั้นรู้พูดเสียงที่มันพูดที่พูดที่เชื่อ เจ้าหน้ารู้ว่าใจจริงเนี่ยลุงรู้ด้วยมันมากันงานเนี่ยเราใจบ้าเหมือนนี่เลยกูจะส่วนลงนี่เลยเยอะกว่าที่เป็นไปเลยแต่ชาวมือรู้เจ้าหน้ารู้พูดดีอ่ะชาวพูดดีเนี่ยมาดูเจ้าหน้ารู้ว่าที่มือปริศนาที่ว่าเจียนตรงนี้เนี่ยเจ้าหน้ารู้พูดดีมาเล่าไกลนี่เลยเล่าไปนี่เลยอันนี้ท่าดีท่าน่าจะคู่ได้หมดเลยเจ้าหน้ารู้จะใส่ยาเจ้าหน้ารู้เจ็บบ่อยที่ยาวกว่านี่พี่ดอกพี่เจ้าหน้ารู้ว่าลงงานนี่อันนี้ท่าเจ้าหน้
ဒီပုံပုံမဆိုပြည်သူတွေကလည်းကျွန်တော်တို့ဖွဲ့စည်းတဲ့ပတ်သက်လို့ပြည်ကျမေးမြန်းနေတာတွေကိုကျွန်တော်တို့စီလေးဝက်ချက်တွေမှာတပါနိုင်ငံလေးဝက်ချက်တွေမှာတပါကျွန်တော်တို့ကိုယ်ဝန်ရင်းရှင်းနေနိုင်တယ်အဲကျွန်တော်တို့တရင်တော့ဒီနှစ်ပတ်သက်လို့လည်းကျွန်တော်တို့အများအားကြီးကူးကွင့်ပေးတယ်အဲ့ဒီကြီးကူးကွင့်ပေးဖို့အပေါ်မှာပဲစစ်တပ်ကအခွင့်ကောင်းယူနေတာရှိပါတယ်ဒါကတကယ်တော့မဟုတ်
ကျွန်တော်တို့ဒီကရတဲ့နေရာကိုကျွန်တော်တို့ပြည်သူတွေပဲဖြစ်တယ်ပြည်သူတွေကကျွန်တော်တို့ဝေပေးသလားလို့မေးစရာရှိတယ်ဒါမှပြင်ကျွန်တော်တို့ကဟိုလိုလိုလာလာလာတဲ့အခါမှာကျွန်တော်တို့အတွက်လိုအပ်တဲ့ရိတ်ခါဝတိခကူပြီးကြတယ်ကျွန်တော်တို့ရောက်လာတာနဲ့သမင်းဟင်းတွေချက်ပြုတ်ပြေးကြတယ်တတင်းတွေပြေးတယ်ဝမ်ဖန်းတတကျူကျူကြတယ်အဲ့တော့ကကြံတဲ့အပိုင်းကိုကြတော့ကျွန်တော်တို့စေဝါနဲ့တချို့
เออเจนารุกูเจ้าข่าเจ้าดีนะปัตตาลูอ่ะเนาะเจนารุสู้เอาภวยซีมาหุบได้နိုင်ငံတကာလူမှုရေးဖွဲ့စည်းတွေကเจนารุกูညီမှုတွေပေးပါတယ်ဒါလည်းเจนารุဥပါစီဘာမီစတီယာနေပြီးတော့တူးချင်းဖြစ်စေအဖွဲ့စည်းလိုက်ဖြစ်စေเจนารุกูညီပံမှုတွေအများကြီးရှိတယ်တချို့အလူရှင်တွေနေနေလဲအမိမဖော်လို့တဲ့လူရှင်တွေနေနေလဲသူတို့ဟိုတန်းနိုင်သမျှเจนารุဒီကူညီတာရှိတယ် အဲ့လိုကူညီမှုနဲ့ပတ်သက်ပြီးတော့ကျွန်တော်တို့ကဘီဘီအက်စ်နေနဲ့ဘဏ်အကောင့်ကျွန်တော်တို့ဖွင့်နေတာပါတယ်အဲ့ဒီဘဏ်အကောင့်ကျွန်တော်တို့ data ပုဂ္ဂိုလ်တူနောက်ကကျွန်တော်တို့ចောင်းသားတွေကကျွန်တော်တို့ចောင်းသားဈေးပေါ်တူနဲ့ပေါင်းကူတော့ကူတွဲပြီးတော့ဖွင့်ထားတယ်ဘဏ်အကောင့်ဖြစ်ပါတယ်ဒီဘဏ်အကောင့်ကိုကျွန်တော်တို့ထည့်ဝင်နိုင်ပါတယ်ကျွန်တော်တို့ငွေကြေးကျွန်တော်တို့အနည်းများပမာဏမရွေးပေါ်လीဘယ်လောက်ပဲဖြစ်ဖြစ်ဒေါ်လာကြီးမှာကျွန်တော်တို့ကထန်းဆောင်နေတဲ့တာဝန်တွေကကျွန်တော်တို့တိုက်နိုင်သလောက်လုပ်နိုင်သလောက်လုပ်ပ
ဒီလိုနဲ့ဆိုင်တဲ့အရေးဖြစ်ပါတယ်။အမျိုးသားလုံးနဲ့သက်ဆိုင်တဲ့ကျွန်တော်တို့အခုလုပ်နေတာကျွန်တော်တို့ABSDF အတွက်မဟုတ်ကျွန်တော်တို့ကျောင်းသားတွေအတွက်မဟုတ်ဘူး။ကျွန်တော်တို့ကျောင်းသားတွေအနေနဲ့လည်းကျွန်တော်တို့ကျောင်းသားခွင့်ရရဖို့ဆိုပြီးတော့တစ်ခါမှကျွန်တော်တိုက်ပွဲဝင်ရင်မရှိဘူး။အဲကျွန်တော်တို့ပြည်သူတွေအတွက်ကြီးပဲ။အဲတော့တော်လိုင်းရေးတာဝန်အမတန်ကြီးပါတယ်။အမတန်မ
ကျွန်တော်တို့ဒီတော်လိုင်းအခက်အခဲကြီးရအများဆုံးကြော်ဖြတ်သွားနိုင်တယ်အထက်မှရှိတဲ့ပြည်သူတွေအနေနဲ့လည်းနေ့စဉ်နဲ့အမျှတိုက်ပွဲဝင်ကြတယ်။ပါတီတွေအဖွဲ့အစည်းတွေဆိုလည်းခုချိန်မှာဆိုရွှေရှင်ကျွန်တော်တို့စီစီညက်ကြည့်အောင်ပြန်ပြီးတော့ထိုးနှက်မှုခံတယ်။ဒီကြားထဲမှာပဲအဲဗမာနိုင်ငံလုံးဆိုင်ရာចောင်းသားတာဝန်များအဖွဲ့ချုပ်အာကာသအထက်အောက်အနေနဲ့လည်းကြံ့ကြံ့ခံတိုက်ပွ
เจ้าหน้าที่ผู้เจ้าหน้าที่จ้าเลยแต่ที่นี่ยาสูบเสียงอเมริกามาสูบเสียงเลยเจ้าหน้าที่ตีเนี่ยชีวิตเราทำอะไรชีเดออสเตรเลียมาเลยตาวเนี่ยชีวิตเลยแต่ช้าจะเป็นเขาช้ามาชีจะไปทีมยุคเชื่อประมาณนี้เนี่ยท่านสาวไม่ตัวอะไรตาวหูเจ้าหน้าที่จะยักษ์กันรัวหรอกยามยาท่านสาวเสียงรัวเอาประมาณปีที่มุกฤษียาชีด้วยสูบเสียงยุคเชื่อประมาณนี้เนี่ยประมาณที่ยาวมากเนี่ยจะโตแล้วไปเที่ยวมา มาพิจิตรมุกฤษีลูกชามุมาถ้าเราสูญเนาะจันรู้ว่าทำไมไม่ดาวน์ยะรู้ท่านสาวไหนเนี่ยตอนไหนดาวน์ของจันรู้แต่ลีดสานเนี่ยที่มาพิวาทิ้งไว้ประมาณน่ะเราว่ามันยาวเอาที่รู้ไว้จะช้ากระบะตอนไหนพูดสิ่งนี้มาตอนไหนเส้นเรื่องตัวเลยกาละซาเดนจูบันเนี่ยเข้ามาอุบาสิสเข้ากันน่ะเยจีเนี่ยเข้ากันน่ะป่าวเวนนี่สุดด้วยอ่ะอุบาสิเชนัวเจ้าตัดส่วนเส้นจูบันเนี่ยกาลาดีลงว่าอุบาสิชายนี่เสียสูญเสียงเดี๋ยวพิจารณาอีกด้วย สู้ยอมมีดอกพันนางมือเที่ยวเหมือนจ่าเลยเที่ยวพี่ตอนนั้นมาแต่อุ้ยได้หนีได้เยอะบ่เลยมีจ่าเลยถ้าจันรู้ทำไมมาเทียนชาเลยเท่าท้าด้วยอะไรแต่ข้าจันรู้คุณชิมเมนูพี่นั่นล้มยาวอีกชูบ้านในกาลามาเลยที่ได้ไม่ด้วยอะไรแต่คุณจันรู้ประมาณนี้เนี่ยจ่าเราปลุกเพื่อเลยสิบบ่แต่ชูอุบาสีพามิสมาจ้าพามารีโยชิประมาณนี้เนี่ยแต่ยาวเท่แม่ดูว่าหน้าแม่แต่แกเล่าเรื่องดูว่าเนี่ยนี่เราด้วยอะไรแต่แกเสียนาชีเนี่ยดูเรื่องนี
ပြောတဲ့ရတဲ့ဝင်ငွေတွေမမျှပို့ပြီးတော့ပေးတယ်ကျွန်တော်ပြောတာမျှမျှတတထန်းဆောင်မှုဒီတာဝန်ကြီးကိုအားလုံးမျှခွန်ဝေဖို့ဆိုရင်ဗမာတယောက်ကိုလို့ရှိရင်ဗမာနိုင်ငံသားတယောက်ပါတတော်လာပဲထဲ့ဝင်ဖို့ဒီစစ်ဆိုးအောင်ကျွန်တော်တုံလုံးနေအောင်ကျွန်တော်တိုက်လို့ရတယ်လက်ရှိမှာလည်းကျွန်တော်တို့မှာပြည်သူတွေရှိတယ်ကျွန်တော်တို့ပြည်သူတွေရဲ့ဝေးကြီးရဲ့ရိတ်ခါကူညီမှုကပို့ပြီးအဓ
ini tabi lo, jenazah bisi jene. Panang gue tahu yang tungsel mu, yang mu tungsel mu ni apa ini pada jalo. Jenaruh mata roh liu, kekasih gede. Nau dekah jenaruh,
ပြီးခဲ့တဲ့ရောက်ရောက်ချင်းကျွန်တော်တို့ဖွဲ့စည်းတဲ့ကာလမှာဖွဲ့စည်းနေတဲ့တပ်တန်းနှုတ်နေသေးတယ်နှုတ်နေသေးတဲ့အခါမှာကျွန်တော်တို့ကျောင်းသားရဲဘော်တွေအနေနဲ့အရင်ကျွန်တော်တို့ပြဿနာအမျိုးမျိုးရှင်ဆိုင်ခဲ့ကြတယ်အဲကျွန်တော်တို့ဘက်ကအားနည်းချက်တွေလည်းရှိခဲ့တာအမှန်ပဲတချို့ကျောင်းသားပြင်မဲ့မကောင်းတဲ့ကျောင်းသားတွေလည်းရှိပါတယ်ဒါကိုဖွဲ့မြင်ဖို့လိုအပ်ပါတယ်အားလု
Tanah itu di mana kan ada sih deh. Tahu lo, kau yang mau lulu. Jadi jenaruh, macam mana juga cuma balap bau. Jenaruh le kau yang mana, tahu mana yang bila dia sih. Ini tanah dia jenaruh ibu sama atau di tanah jadi ibu sama kuni pan mau muli pan, muli luar dong lap sih deh. Luar dong lap muli tu dong dia sura jenaruh kan. Tapi macam jenaruh mampu, jenaruh ah, yo dah dah ni yang kita dah dah lulu deh. Jenaruh yang lulu sama jadi tanah jen. แต่คู่เนี้ยเราสองนี่มึงไปอยู่เลยไปปกกูไม่สู้จันนรุมึงที่รู้แล้วเนี่ยปกกูดีเนี่ยเอชมีดีแล้วไหนเนี่ยมีมีอะไรเนี่ยอันนั้นยังเนี่ยปัจจัยรู้เลยที่สุดเลยจันนรุมาสนิทจะพูดที่จะรับเชื่อเอเยี่ยเสียบุสนิทจะพูดว่าพี่ชายจูจูต้องเชื่อมุชีเลยวันวันไปรู้ยากเลยทีละเท่าไรประมาณวันวันไปรู้ยากเลยที่วันวันเนี่ยไปทานอะไรมาไปรู้ตรงเลยที่ทานอะไรไปรู้ยี่นี่ปัจจัยตั้งมาทานเลยทีละด้วย ชาวมาอีทานาด้วยเปล่าจันนรุที่งูเจี๊ยดีต้องเสียมัวถ้าเกิดพ่อแม่กังวลชีเอล่าสุราหูเสียสีมาดีชีเลยจันนรุมาเสียนเสียเช่นเลยใครมาชีอุ๊บจ้าในเดือนชูโกลาฮาลาดีอ่ะใครใครมามาไม่ชีเลยโกลาฮาลาดีมาชีเลยแล้วกูจันนรุที่เปิ้ลโมเดลเชียนที่นี่เนี่ยจันนรุมาปัญหาอีเนี่ยปัจจุบันจันนรุลีลาไหนมาเลยมีมีอะไรมาเลยจันนรุปัญหาอีที่นี่เนี่ยปัจจุบัน จันนรุเป็นมุดดาวอินทาร์เลยปัญหาอีเป็นมุดดาวอินทาร์เลยเดี๋ยวผมมันท้วงอันนี้ก็เช่นเล่นเดินจากไปบ้านเลยเดี๋ยวเราก็อาจจะกันจังโอ้โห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 โอ
ตัวเองก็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 ต
ที่ลอยกอเนี่ยที่คุยสิ่งนี้ส่วนใหญ่นี่เป็นเรื่องนี้คือนี้บอกนี่อายุจุดนี้เปลี่ยนไปแล้วจังหวะอุ้งเสียงเนี่ยที่ยังไงอุ้งเสียงจะตัวไปได้มาเนี่ยเลยเนี่ยพี่จะนับมาว่าจุดมาต้นแล้วนี่พี่บอกที่ผู้กรมดีเอาไปแล้วบอกสาธุยุ่งเชื่อมือไปมาตั้งเลยมาจริงค่ะจริงมากเลยผู้กรมดีสาธุยุ่งเชื่อมือไปนี่สาธุยุ่งเนาะที่ปัญหาที่ต่างหูจุดนี้ทั้งสองแค่รู้สึกเองแต่ตอนนี้บอกแต่มาแต่ตอนนี้ทุกอย่างแต่ตอนนี้จ
เอ้ยยาชีเรื่องเวียจะเจ้าหนูกูน่ะโอ้เนี่ยนี่นั่นเนี่ยมีอะไรบ่หน้ามันติดกันหรอบ้านก็ไม่ลามเองหน้ามันติดกันหรอที่ปกุยปัจจุบันนี้อ๋อตัวพ่อสิไลเจ้าหนูไปอะไรสิเจ้าหนูมีอะไรขันอะไรที่นี่ตัวสูตรสิเนี่ยปัจจุบันชอบอะไรบ้างมาบ่จ้ะที่ดีสิมาละเจ้าหนูดูดีอะคอนเฟอเรนซ์ดูดีอะนี่ละกันปีเดียวหน้าไปอันนี้ไปหรอจงละจีโวเวียเวียที่บ้านก็เวียนเอาที่ปกุยอะ นับปัจจุบันนี้พ่อจี้อาจจะน้องปีเดียวอารมณ์มันเปล่าชีวิตสุดๆเนาะนัดตั้งเนาะตรงตรงจะทองตรงมาจะเสร็จตรงปะเนาะบ้านเราเนี่ยมองอะไรบ้านเราเนี่ยมองอะไรฟิฟไวล่าเนี่ยปีเดียวจงลาชีวะอะไรกูตรงกูตรงตรงเตียจะเสร็จจะต้องมางานชีวะบ้านเราเนาะ แปลว่าเนี่ยเป็นยังไงเนี่ยปองลูกชิ้นนกุนนะชิ้นนกุนอ่ะมองได้ไหมคุณนัดตั้งตรงตรงจะท้องตรงอย่างเสร็จตรงแบบนี้เลยไอ้ชาวลาบามาอะไรอารมณ์ชิ้นนกุนรู้ตรงสุดสุดชิ้นชิ้นนกุนมาตรงเส้นบุตรคุณน่ะโอ้โหกระชิมยากเลยชิ้นนกุนควายสีมาควายสีกูกูเย่เจเน่ตัวยงตรงสีดูความชิ้นสีดูช่วยตรงสีดูเนาะ
ကျွန်တော်တို့ဘူကွန်မတီကိုအုပ်ချုပ်ဖို့မန်နေဂျ်မန့်လုပ်ဖို့အတွက်ကတော့တသိန်း6000 3000 400 ဒီတောင်လေးရာ20%ပဲ။နော်ကျွန်တော်ဘူကွန်မတီကိုအုပ်ချုပ်ဖို့မန်နေဂျ်မန့်လုပ်ဖို့အတွက်ကတော့တသိန်း6000 900ရာ60%နဲ့နော်တသိန်း9000 600နဲ့ထောက်ပံ့ရင်ထဏနဲ့အဲ့တသိန်း6000 900ရာ60%နဲ့နော်ဒီကုစားဈေးတို့တောင်းဈေးတို့တယ်လီဖုန်းကျုံသုံးဈေးတို့ပို့စတစ်ကတော့အဲ့ဒါအားလုံးပေါင်းက
Tana Goya, Dilotoma, Tana Dream, Yodia Gila, Gimwe Mall, and Yaiso, Tana Dreamuria, Donabon, and you pin. Come on, and Yaiso, don't know, and I can't get out of it. Lumahoba, General Coulon, the ABS Coulon, the Dua, Down Cambio, to Tanani. ในงานนี้เกษตรเนี่ยตัวตัวคันนี้ต้องมีอะไรพี่เลยไอ้ที่เชื่อเดียวจนทันอาทิตย์มุ่ยอะไรดูตั้งแต่ยาข้างหน้าจะยันนี่เลยเชื่อว่าเลยกูก็เนี่ยกูเลยยังตัดจำเนี่ยที่เอาจะมาเชื่อว่าเลยไอ้ตรงนี้ตรงนี้ที่ช่วงนี้เราว่าที่ABSDF ตอนนี้ดาวน์เวทท่านสั่งในใจเอ้ยแบงก์เอาดูเมสเอาดูที่เชื่อมันว่ารู้มาชีเลสุเรียพูดความพิสูจน์อะไรเอ็มแต่เนปาวะดาวน์เวทเนี่ยตัวเราไปชีเอ้ยเราจันทร์เราตั้งพูดเนี่ยยาสุราที่ตัวเรามาเป็นยาเลยค่ะมาข้าเรียนปีบ้านเสร็จตัวเองมาจ้าเราที่ดาวน์เวทชีเรียนดูกาเวนิวยอร์กเลยค่ะมาดาวน์เวทท่านสั่งว่าปีบ้านเสร็จตัวเองเอ้ยทำไมพานเนี่ยตัวจงตัวเองเลยสุรเราหู นั่นไงที่ดีมาสิเลยฉันรู้ประมาณลุงยูเลยแต่รู้ยาเรื่อยๆเนี่ยจ้าเลยอันนี้ก็ฉันรู้คุณยิ่งเท่ากันนี่จ้าเลยตอนแรกมาป่าวเท่ากันจ้าเลยไอ้คำว่าตัวเรื่อยๆนั่นไงจ้ามาเป็นลุงเวชานี่อ่ะสิว่าฉันรู้น่าเลยบ้างแล้วเส้นเดียวจ้าเป็นลุงยงกันนี่จ้าตีเลยส่วนไอ้ชาวพุยบีก็ลุงเล็กเด็กภาษาเหนือฉันรู้เนี่ยล่าท่าทางมันพิเศษจิ๋วพิเศษจริงนะคำว่าพาจงด้วยอะไรส่วนที่ชั่วนั่นไงจ้าลุงจีเนี่ยลุงอ่ะล่าเ
kama, eh cawna, tegel tu tiga sisi ni. Jenar ABS kuele, tapi no, ibasan, lagi apa sih tu? Tu tu, bengkau mana ni sura ni ama, jenar guna apa tu? ABS ni ni, si dia lu, tahun si dia lu, lontong sayau lau ber, si. Kama, eh sayau letih yau lai no, jauh mahu. Eh sayau letih yau mula lai kama jangan. Tu pilih dia lu ka. Kunalo, yuta ane cenderu la alusin lo di sisi pasan ni, song doa. Toto cahani lo, pemesu lo, pilih dia suwi lo, tu pilih dia, umah, jahre pasan datang pilih pilih, tapi pilih dia, datang lau pilih lo, tu pilih suwi jahre suwi lo, pilih tu bondo lek depan amu sih sih ni. Eh, lula lula lo, dekai tiri caca ni, piami check lek dek amu suwi lo, pilih ni tu sura kongjau mu ya. Eh, lula lula le, lusi ni ni le, tu ni ni le, tapi apa? Jenaruh kuni le, tu tu, tu ni ni le, di kuda sura, lu tu bawa mewah cah le, tu tu piami dua le, sese la ram siu, dah tu le sura piyo sura tu bawa mewah, tu wiwi sura, orang le piang check mula dek kami cah, di pasang piwa jenaruh le, cah mewah dalam jauh le. Nau jenaruh bangau mah, tu luji le siwa le, jenaruh kita kuni topan le, dah kan ni le, kuni topan le, luji le si, elu luji le si, wen lo si le, jenaruh piara. Di luar itu pelajar sura pesan aku, jam yang sura, jenar ulah cemil check lalu ya. Telefon ni ada lagi, jadi pihup pasu sahaya bi dah lagi, si mengmel lalu ya. Kalau macam jenar ni ni ada, tak jenar si gue ni pesan, jenar si lekan yang si dah guna. Hello, the water can't see the best ground. You know, the SCF is there. Hello, so generous. You know, I'm not too generous. But the demand on general time of my young is higher. But also, in general, oh, and we tell God what I need in the journey. But I don't know, we only get in the machine, see why the marriage is in there, which is a book machine. So, every year, general, what we do, the water hand in there. So, the demand on the general, the general, the Halle, the general, the SCF is there. 吃力的吃过，就是皮酸的多。然后嘞，我的太比较紧，也没有，当时。那就是说，一般要，尤其你妈的，那妈比亚的，叫没有叫偏多呀的，就是说，妈比妈的话不嘞，有大的那发展路，就是说，你妈叫侬妈，就是说，一些什么了，多来吧。那把嘞，就是说，就是说。 这阿那些事呢，我调查比如，正如咱们边呢地少的看嘛，南安那个最重的，伢一路阿爸的，正如尤其嘛嘛的，南安那个最重的，这边伢的哈，正如咱们边呢地少的东安对，正如伢一边东查嘛，晓得。那边人民用那木，为人为人的，正如伢一路阿爸的。然后说实话，调查这阿那些事呢，说实话，调查比较看嘛。
อาม่าพี่เปลี่ยนเลยที่สาวเยอะด้วยใส่กางเกงสีสันกางเกงสีเลยมีที่ปกโกงมาสู้มีเชฟมาเลยอาม่าพี่อยากเปลี่ยนตัวยาเลยอาจารย์มีอยู่จ้าพี่เปลี่ยนตัวยาเลยมีตาดีเนี่ยพัฒน์ดูจันทร์รู้ว่ารู้วันบ้านจะตาเพิกขอบาร์เลยลูกจันทร์รู้จ้าจ้ารู้ว่าเลยนั่งยาจ้าปวดเองเว้ยเจี๊ยดเนี่ยพัฒน์ดีรู้ที่อาการที่คุยที่อันนี้ที่เชนที่คุยที่อันนี้ลาอาการตรงพี่เดียวลูกจันทร์รู้จ้าที่อันนี้ไอ้เนี่ยพัฒน์ดีจันทร์รู้
ဒီကြတဲ့နနစ်တာအတွေ့အကြုံတွေရကျွန်တော်ပြန်ကြည့်မယ်ဆိုရင်ကျွန်တော်တို့ရှိကိုကူညီထောက်ပံ့တဲ့ငွေတွေဟာကျွန်တော်အမျိုးမျိုးကနေစီးဝင်လာတာတွေ့ရတယ်။အဲ့တော့ဆိုတော့တော်ဘက်အတွင်းမှုတော့ဥက္ကဋ္ဌကိုရှင်းသွားတဲ့အချိန်မှာကျွန်တော်တို့ဘဟုကောမတီကိုဒါရိုက်စီးဝင်တဲ့ငွေတွေကိုတော့ကျွန်တော်တို့စနစ်တကျသုံးစွဲတယ်။နောက်ကျွန်တော်တို့ဟာလားကောင်တာချက်တွေရှိတယ်ဒီလိုနည်းနဲ့
ทุกทีเพื่อนแล้วนักการเมืองในยุโรปเห็นว่าเนี่ยมาโบว์ดีโชคการเมืองเนี่ยกันนะแต่ยี่จีบาร์โบว์ดีโชคการเมืองส่วนเนี่ยมาซีนั่งไงหลังเส้นเนี่ยมาเก่าซีนั่งไงอุตสาหกรรมเนี่ยมาเก่าสักครั้งเนี่ยรู้อะไรเช่นกูจะโน้พี่จีบีร์อะไรดีกาจ่าเลยขังกันนะป่าวไอ้มาสุดท้ายงูจีฮะฉันเอาดีดีอันนี้คุยวันเนี่ยขามาที่สักครั้งเนี่ยรู้ชัวร์ยาวบาร์เลยไม่ยาวไม่หัวบ่าวจะโน้รู้ยาวได้ขามาทำไมแบบโบว์กอมดีกูพี่ดันมีรู้
ไม่ตีไหนมาไม่ตีได้ด้วยเจ้ามือรู้จันทร์รู้สักครั้งหนึ่งจะอะไรมาหนีมีอาหมูสุราวจันทร์รู้บลูมาเทนี่รู้ไม่ยาวเทนี่รู้ไม่ยาวได้เพียงที่โบกอมดีก็สองเว็บปีดามเข้าใจด้วยเจ้ามือรู้สักครั้งหนึ่งอันนี้เนี่ยโบอุจิมูและขันยิวที่เศร้าเดียร์มาจันทร์รู้มีอะไรแค่ชีบาร์แต่เจ้ามือรู้จันทร์รู้อันนี้เนี่ยพี่บ่าวมีจิมยามาอยู่ จันทร์รู้ไม่ได้ยากขนาดนั้นก็คุณเลยจันทร์รู้โอกาสไหนก็ว่าแต่สัญญาดาวน์ชีเดียดูดีเชียงพยาด้วยจันทร์รู้โบกอมดีมาแต่ยังวันดีก่อนพูดได้เลยห้องกองเชียงเป็นมาพูดได้เลยที่ก่อนก็จันทร์รู้ฉันเอาที่ดีก็ยาร์เลยไม่อารมณ์ดีจันทร์รู้คุณเลยว่าสิ่งเหมือนส่วนจันทร์รู้สักครั้งที่ดีเนี่ยนิมยาวจันทร์รู้คุยไปไหนมาคุณน่าเชื่อในแบบนั้นหรือเปล่าบ้านนี้มุ่งเชื่อในแบบนั้นสักครั้งหนึ่งเอ็งก็เช่นนี้จันทร์รู้ว่า ที่ไรนั่นเสร็จมาจันทร์รู้ชาวเต็มหมดปัจจุบันนี้อาเป็นตัดดีปัจจุบันก็อู้เอ็งก็เช่นนี้นะจันทร์รู้ว่าที่ไรนั่นเสร็จมาจันทร์รู้ชาวเต็มหมดปัจจุบันนี้อาเป็นตัดดีปัจจุบันก็อู้เอ็งก็เช่นนี้นะจันทร์รู้ไปเลยเอ็งก็เช่นนี้นะเป็นเดียบีนี่จำมาอีทานารู้ทั่วไปอีทานารู้ต้องส่วนอะไรเด็กทานาสัญญาไว้จีเรียเลยแต่สักครั้งนี้ด้วยเป็นต้องส่วนอะไรพี่เด็กตรงนั้นเนี่ยเตรียมยาลูกไว้แล้วดูคือว่าจันทร์รู้โบกอมดีนี่เนี่ยที
Jenaruh di projek itu, kau tuh pernah ni macam apa? Mereka kau kau yang biru, ni ada mewu siapa ni macam ni? Jenaruh kau tuh pernah ni projek itu, macam ni kau tuh pernah ni siapa? Jadi kalau macam jenaruh ni, tak macam projek ni agak. Di jenaruh bukan dia tu, bukan dia kan dia biru. Tiada ni, dia macam biru lekan tarik, pernah kau tu, tarik siapa ni? Lebih jauh, jadi lebih jauh pun jenaruh tu, mewu itu mewu itu, mewu tahu kau biru ni, so aku projek lo. เราจันทร์เราย้ายมาเราจันทร์ในกองโจรีนั่นเองก็เลยนะเราย้ายเราเข้าไปในนี้ก็เลยเข้าไปเราเชื่อมีมารีกูจ้ากูจะอุลูกูเป็นในดูแลเอาด้วยส่งมีมีนในด้วยจันทร์เราย้ายเจ้าสุดเด่นสิบาทเลยเราคือว่าจันทร์เราคุณยี่ดีพิเศษยุบไปเสียยาคุณยี่ดีพิเศษคู่เราแล้วด้วยส่งสุนีกูจันทร์เราเนี่ยเพิกเข้าไปเลยคู่เราแล้วสุนีเลยสุนีมาจันทร์เราจันทร์เราไม่ยี่วันตาไปเลย เจ้าหนูรู้เจ้าหน้าเรียกคือที่มุกยาสีเด็ดจะอ้วนในจูบันนี่เด็ดแต่คือเจ้าหนูมีเงินส่งจูบันสองมุกเพื่อเด็ดแล้วเนี่ยกายมีเด็ดเจ้าหนูเสียสวอสั่งจริงจังว่าเลยแล้วเจ้าหนูมาใครมาได้ยงจีเจ้าชีเด็ดเจ้าหนูมาเจ้าหนูมาน้าน้าวิโรเจ้าหนูมาตีจ่าเลยในงานยี่ร้านเจ้าชีเด็ดแล้วน้าจำรู้ว่าสีกันชีเด็ดจำรู้เพื่อบาร์เลยสีกันชีเด็ดจะหายันดูใครใครเชื่อมงลุไม่ยากรู้เจ้าหนูยงจีเด็ด ทีนี้เจ้าหนูที่รู้ที่มาที่สั่งเรียนสั่งเจ้าหนูสี่เนี่ยการเนี่ยเสนอเดียร์เดียวเด็ดที่เป็นเจ้าหนูเจ้าหน้าจำรู้เยาว์บริณีเนี่ยสี่เรื่องงานนี่มาปูมันเรื่องงานเราว่าเลยก็คือเจ้าหนูที่เจ้าหน้าที่แค่ขี้จันยูพิจารณาด้วยจันยังคันมียัดตีในมือด้วยเจ้าหนูทุกข์ก็ยากเจ้าหนูเนี่ยเดียร์เลยที่เศร้าใจเลยลีลาใจเลยสีบาเลยแล้วแต่ที่เป็นเนี่ยที่เศร้าอีดงงานนี่ค่ะแต่ลูกหลานจะทำมาแล้วแต่ที่อยู่ไปรู้นี่เนี่ยแต่เนี่
เจ้าหนูรู้ว่าคนนั้นก็เปิดดูสิการที่เด็ดจัดที่เป็นเจ้าหนูว่าเย็นจีเด็ดจัดพี่บ้าเลยเจ้าหนูรู้จังหวะเยาวรีอาลูกฮะดูดูเนี่ยสิยงเนี่ยค่ะมาไม่ดีเนี่ยเสียสันเนี่ยค่ะไปพี่เจ้าหนูรู้ว่าอยู่ก็กูนี่ชาชาเนี่ยสิยงมีอ่ะเจ้าหนูรู้มามาหน้าไม่ใช่ไปจูบันตัวยาเมลูเจ้าหนูรู้เมียนะเจ้าหนูเยาวรีเจ้าหนูรู้ผู้กองดีเนี่ยเสียสองหลังเนี่ยแล้วก็เยาวรีเนี่ยเลยท้าวแล้วจุ๊ยเจียนตัวอะไรพี
mana mesti be, saya mesti lalu walap cede. Ia jenaruh mah ane je, tesi bade. Di ane je di nampat jalur le, jenaruh wibah champion ni ne, champion ni ne, tonton semua ni mah le. Ada kuah jenaruh ha, kulo jawab ni le kah mah, ke kiri nyai jen sanya le. Ada bahu jen sanya le sura, jenaruh di tonton ini tapoi di, orang tamro ni ne, tonton ini tamro cede. Ini tamro ne. Amiran terpulih, jiran terdini, kuacara jauh yang aro. Jenaruh mah bama mesiu, pelaga le jenaruh leji berpisah. Tapi mac jenaruh temai mi tawon, pelai dagaro. Di sesuahu, nayang tay sura tawon mac jenaruh pelai de. Jenaruh bama adanya di miao di limian di tengahari mabiu. Tapi mac aku miao di limian di tengahari, pangsan hari sesuahu, nayang tay ame sura tawon mabiu. Jenaruh gale, ke keri jenaruh. Nyai cungu ni ada, dua aja deh nyai sih deh. Tapi mac di ke kiri alam tu, cenderung copi ada macam pih deh. Siapa sih ya? Mana ya? Wah. Mami ni le nyai sih. Kuih lah. Dua dengan yang kia. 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 Nyai. Yeah. Yeah. Yeah.